హలో ఫ్రెండ్స్, ఇక రిషి వసు అయితే ఇంటికొచ్చాక ఒకరి గురించి ఒకరు ఆలోచించుకుంటూ ఉంటారు. ఇక రిషి అయితే ఈరోజు వసుధారతో నా జర్నీ ఎంతో బాగుంది, అయినా ఆ పొగరేంటో, అసలు నాతో ఏం జరగనట్టు, నేను తనని ప్రపోజ్ చేయనట్టు అలా బిహేవ్ చేస్తుందేంటి, అంత త్వరగా తను ఎలా మర్చిపోగలిగింది, నేను ఆ విషయాన్ని ఇంకా మర్చిపోలేకపోతున్నాను. వస్తారని చూసినప్పుడల్లా తను నన్ను రిజెక్ట్ చేసిన సంగతే గుర్తుకొస్తుంది, కానీ వస్తారే గుర్తుకొస్తుంది. ఎందుకో ఈ మనసు నేను చెప్పిన మాట వినట్లేదు, వస్తారని కోరుకుంటుంది. అసలు ఆ పొగరు కూడా నేనంటే ఇష్టం ఉన్నట్టు ప్రవర్తిస్తుంది. తన మనసులో ఏముందో తెలుసుకోవడం చాలా కష్టం అని చెప్పి, కానీ వస్తారా నాకు నో చెప్పడానికి ఏదో రీజన్ అయితే ఉందనిపిస్తుందని అనుకుంటూ ఉంటాడు. అంతలో వస్తారే రిషికి మెసేజ్ పెడుతుంది, సార్ ఏం చేస్తున్నారు అని. రిషి ఈ పొగరేంటి, ఇప్పుడు దాకా కలిసే ఉన్నాం కదా, గుర్తు చేసుకున్నానో లేదో మళ్ళీ మెసేజ్ పెట్టింది. బహుశా నేను తలుచుకుంటే వస్తారకు అక్కడ తెలుస్తుందా ప్రేమంటే ఇదేనేమో అని చెప్పి ఇక అనుకుంటూ ఉంటాడు. ఇక వస్తారా మెసేజ్కి అయితే ఏం రిప్లై పెట్టాడు. ఇక వస్తారా ఏంటి జెంటిల్మెన్ గారు ఏం రిప్లై పెట్టలేదని ఫోన్ చేస్తుంది. రిషి ఈ పొగరేంటి మెసేజ్కి రిప్లై చేయకపోతే డైరెక్ట్గా ఫోనే చేస్తుందని, హలో వస్తారా ఏంటి అని అంటాడు. ఏం చేస్తున్నారు సార్ అని అడుగుతుంది. ఏం చేస్తాను, ఇప్పుడు దాకా మన ఇద్దరం కలిసే కదా ఉన్నాం, నిద్రపోవడానికి బెడ్రూమ్లోకి వచ్చాను అని అంటాడు. అంతేనా సార్, నా గురించి ఆలోచించట్లేదా అని అంటుంది. రిషి నీ గురించి ఆలోచించడానికి ఏముందట అని అంటాడు. అదేంటి సార్ అలా అంటారు, ఆలోచిస్తే చాలా ఉంటాయి, నేను మాత్రం మీ గురించి ఆలోచిస్తున్నానని అంటుంది. వాట్, నా గురించి ఆలోచిస్తున్నావా, ఏం ఆలోచిస్తున్నావు, నన్ను రిజెక్ట్ చేసిన సంగతి మళ్ళీ ఇంకోసారి గుర్తు చేసుకుంటున్నావా అని అంటాడు. ఇక వస్తారా, సార్ అలా మాట్లాడకండి సార్, మీరు అలా మాట్లాడితే నేను తట్టుకోలేను, అయినా ఏంటి సార్ మీరంటే నాకు చాలా ఇష్టం అని చెప్తున్నా అర్థం కావట్లేదా అని అంటాడు. ఇక రిషి ఇష్టం అంటే ఏమనుకోవాలి అని అంటాడు. ఇష్టం అంటే ఇక ఆడపిల్ల ఇంతకన్నా ఏం చెప్తుంది సార్, అయినా ఆ రోజు ఏదో అన్నానని మనసులో అదే పెట్టుకుంటారా సార్, మనుషుల మాటలు ఎప్పుడు ఒకేలా ఉండవు సార్, నన్ను అర్థం చేసుకోండి సార్, అంటే నాకు ఎంత ఇష్టమో ఇప్పటికైనా తెలుసుకోండి సార్, ప్లీజ్ సార్ అని చెప్పి వస్తారైతే అంటుంది. రిషి ఈ పొగరు మాటలు అర్థం కావట్లేదు, వస్తారా నన్ను ప్రేమిస్తుందా అని చెప్పి అనుకుంటూ